నా పేరు రాకేష్. నేను నిజామాబాద్ నుంచి వచ్చాను. నాకు 3, 4 మంత్స్ నుంచి సైనస్ ప్రాబ్లమ్ ఉంది. సైనస్ ప్రాబ్లమ్ వల్ల చాలా బ్రీత్ తీసుకోవడానికి, బ్రీత్ అవుట్‌కి చాలా ప్రాబ్లమ్ అయ్యేది. సో, నేను గూగుల్ సెర్చ్ ఇంజిన్‌లో సెర్చ్ చేస్తే బెస్ట్ సైనస్ డాక్టర్స్ కోసం నీతూ మోద్గిల్ మ్యామ్ గురించి, కిమ్స్ హాస్పిటల్ గురించి తెలిసింది. చూసి సీటీ స్కాన్ రికమెండ్ చేశారు. సీటీ స్కాన్‌తో అందులో లైక్ టీచర్ లాగా ఎక్స్‌ప్లెయిన్ చేశారు. టర్బినెట్స్ అనేవి ఫిల్ అయ్యాయి. సెప్టమ్ అనేది డీవియేట్ అయింది. సో, సర్జరీ చేయాలి అని చెప్పేసి. సో, నాకు నేను మళ్ళీ మొన్న నైట్ వచ్చాను. మొన్న నైట్ వచ్చి నిన్ననే నాకు సర్జరీ అయింది. ఇప్పుడైతే నాకు ప్రాబ్లమ్ ఏం లేదు. అంతా బానే ఉంది. నాకు నిన్ననే సర్జరీ అయింది యాక్చువల్‌గా. ఈరోజు డిశ్చార్జ్ చేస్తా అని అన్నారు మేడం. ఈవెన్ ఆహ్, ఆహ్, నోస్ ఆఫ్టర్ సర్జరీ అది ప్యాక్ చేస్తారు కదా! అవి కూడా మేడమే దగ్గరుండి క్లీన్ చేశారు. నాట్ ఓన్లీ మేడం, ఈవెన్ ఆల్ ద స్టాఫ్ ఆఫ్ హాస్పిటల్ ఆర్ వెరీ ఫ్రెండ్లీ అండ్ కోఆపరేటివ్. దే ట్రీట్ దేర్ పేషెంట్స్ ఇన్ ఏ గుడ్ మేనర్. థాంక్స్ టు కిమ్స్ హాస్పిటల్ అండ్ నీతూ మోడ్గిల్ మ్యామ్.